ދަތުރުފަތުރުގެ ނިޒާމުން މުޅި ރާއްޖެ ގުޅާލުން އެއީ މި ސަރުކާރުގެ މުހިއްމު އެއް ވައުދު. އެކަން ހާސިލް ކުރުމަށް ސަރުކާރުން ކުރިޔަށްގެންދާ އެންމެ މުހިއްމު އެއް މަޝްރޫއަކީ ލަފާފުރޭނެ ފަސޭހަ ޒަމާނީ ބަނދަރުތަކެއް ތަރައްގީކުރުން. އެއީ އެކަން ކޮށްގެން ނޫނީ ދަތުރުފަތުރުގެ ނިޒާމުން މުޅި ރާއްޖެ ގުޅާލުމަކީ އެންމެ އެދެވޭ ގޮތެއްގަ ކުރެވޭނެ ކަމަކަށް ނުވާތީ. މިހާތަނަށް އައިރު މި ސަރުކާރުން ވަނީ ލަފާފުރުމުގެ ދަތިކަން އިހުސާސް ކުރަމުންދިޔަ 46 ރަށެއްގެ ބަނދަރު ތަރައްގީކޮށްފަ. އަދި އިތުރު 35 ރަށެއްގެ ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް އަންނަނީ ކުރަމުން. އަލިފްދާލް މަންދުއަކީ ވެސް މީގެ ކުރިން ބަނދަރެއް ނެތް ރަށެއް. އެރަށު މީހުން ބަނދަރެއްގެ ގޮތުގަ ބޭނުން ކުރަނީ ގުދުރަތީ ގޮތުން ހެދިފަ އޮންނަ ބަނދަރެއް. އެ ބަނދަރަށް އުޅަނދުތައް ކައިރިކޮށް މީހުން ފޭބުމަށް އޮންނަނީ ފާލަމެއް. އެވެސް އާއްމު ފަރާތަކުން އެރަށުގަ ހަދާފަ އޮންނަ ފާލަމެއް. މަންދޫ ކައުންސިލްގެ ރައީސް މުހައްމަދު ސައީދު ވިދާޅުވީ، ހުޅަނގު މޫސުމަށް ރަށުގެ ގުދުރަތީ ފަޅު ބޭނުން ކުރެވުނު ނަމަވެސް، އިރުވައި މޫސުމުގެ ގަދަ ދުވަސްތަކުގަ ރައްޔިތުން އޮޑިދޯނި ފަހަރު ކައިރިގަ ހޭލާ ތިބެން ޖެހޭ ކަމަށް. އެއީ ރައްކާތެރި ބަނދަރެއް ހެދިފަ ނެތުމުން ކަމަށް އޭނާ ވިދާޅުވި. ކޮންމެއަކަސް މިއަހަރުގެ އިރުވައި މޫސުމަށް އެރަށުގެ އޮޑިވެރިން އޮޑިދޯނި ފަހަރު ބަލަން ހޭލާ ތިބެން ޖެހޭ ޖެހުން މި ސަރުކާރުން މިވަނީ ނިމުމަކަށް ގެނެސްދީފަ. މަންދޫ ކައުންސިލްގެ ރައީސް މުހައްމަދު ސައީދު ވިދާޅުވީ، މަންދޫގެ ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހު ފަށާ، މަސައްކަތުގެ ބޮޑު ބައެއް މިހާރު ނިމިފައިވާ ކަމަށް. އެހެންކަމުން މިއަހަރުގެ އިރުވައި މޫސުމުގަ އޮޑިދޯނި ފަހަރު މިހާރު ހަދަމުންދާ ބަނދަރުގަ އަޅަމުންދާ ކަމަށް އޭނާ ވިދާޅުވި. މަންދޫގަ ސަރުކާރުން ތަރައްގީކުރަނީ 700 ފޫޓު ދިގު، 300 ފޫޓު ފުޅާ ބަނދަރެއް. މި ބަނދަރުގެ މަސައްކަތް ކުރަމުންދަނީ އެމްޓީސީސީން. އެ ކުންފުނިން ބުނީ މަންދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫއުގެ މަސައްކަތުގެ 57% މަސައްކަތް ނިމިފައިވާ ކަމަށް. އެގޮތުން އެއްގަމު ތޮށިލުމަށް ބޭނުންވާ ކޮންކްރީޓް ގާއެތުރުމުގެ މަސައްކަތާ، އާ ހާބަ ބޭސް ފުންކުރުމާ، ނެރު ފުންކުރުމުގެ މަސައްކަތް ނިމިފައިވާ ކަމަށް އެމްޓީސީސީން ހާމަކުރޭ. މަންދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫއުގެ މަސައްކަތުގެ ތެރޭގަ 65,854 ކިއުބިކް މީޓަރުގެ ސަރަހައްދެއްގެ ބަނދަރު ފުންކުރުމާ، 236 މީޓަރުގެ ސަރަހައްދެއްގަ އެއްގަމު ތޮށިލުމާ، 319 މީޓަރުގެ ސަރަހައްދެއްގަ ބޭރު ތޮއްޓެއް ލާނެ. އަދި 71 މީޓަރުގެ ސަރަހައްދެއްގަ ރިވެޓްމަންޓް ޖެހުމާ، 50 މީޓަރުގެ ސަރަހައްދެއްގަ ގްރޮއިން ޖެހުމުގެ މަސައްކަތް ހިމެނޭ. އަދި ބަނދަރު ބައްތިޔާ ނެރު ބައްތި ހަރުކުރުމާ، 1180 އަކަމީޓަރުގެ ސަރަހައްދެއްގަ ޕޭމަންޓް ހެދުމުގެ މަސައްކަތް ވެސް ހިމެނޭ. ބަނދަރު ނެތް މަންދޫ ރައްޔިތުން މިހާރު ކުރާ އެންމެ ބޮޑު އެއް އުއްމީދަކީ ސަރުކާރުން އެރަށުގަ ތަރައްގީކުރާ ބަނދަރު ނިމި، އެ އުފާ ރައްޔިތުންނަށް ލިބުން. އެރަށުގަ ތަރައްގީކުރާ ބަނދަރު ހަދަނީ އެރަށުގެ ރީތި ހިތްގައިމު ގޮނޑުދޮށް ނުގެއްލޭނެހެން. މި މަޝްރޫއުގެ އަގަކީ 31.08 މިލިއަން ރުފިޔާ. މުހައްމަދު ނައުރީފް، ޕީއެސްއެމް ނިއުސް.